ఆసిఫాబాద్ జిల్లాలో వర్షాలు దంచికొట్టి బీభత్సం సృష్టించాయి. వర్ష ప్రభావానికి గుండి గ్రామంలోని వంతెన సైతం కూలిపోయి వాగులో కొట్టుకుపోయింది. గుండి గ్రామంలోని వాగు నిర్మాణం కొన్నేళ్లుగా పూర్తి కాకపోవడంతో తాత్కాలిక వంతెనను నిర్మించుకున్నారు గ్రామస్తులు. భారీగా కురుస్తున్న వర్షాలకు వాగులో ఉధృతి ఒక్కసారిగా పెరిగిపోయింది. వంతెనతో పాటు అక్కడ ఉన్న ఆటో కూడా కొట్టుకుపోయింది. వెంటనే స్థానికులు గమనించి తాడుతో ఆటోను బయటకు లాగారు. ఆ సమయంలో ఆటోలో ఎవరూ లేకపోవడంతో గ్రామస్తులు ఊపిరి పీల్చుకున్నారు. Kenapa?